안녕하세요, 리셀 빈스카입니다. 안녕하세요, 리셀 명훈지입니다. 네. 그러니까 괜찮았어요, 피아나? 괜찮겠지. 와줘서 고마워요, 피아나. 언니 와줘서 고마워요, 피아나. 드디어 서울 공연의 첫날. 사운드 체크 첫 곡은요. 네. 아무래도 제일 최근 곡이죠. Let's go.
좋아할 것 같아요. 기대해주셔도 좋아요. 체력을 조금 지금 아껴뒀다가 조금 이따 다시 만나요. 네, 그리고 오늘 뭔가 특별한 파트? 특별한 의자가 맞아요. 특별한 의자가 하나 있을 거예요. 의자가 있습니다. 네, 의자가 조금 신기하게 생겼다 하는 사람은 마음을 마음을 먹고 계세요.